నంద్యాల జిల్లా తరఫున ఒక ప్రోగ్రామ్ అనౌన్స్మెంట్ ఉంది. నా పేరు లీలావతి, నేను పీడిఐ సీరియస్ నంద్యాల జిల్లా. సో మనకి నంద్యాల జిల్లాలో మిషన్ వాత్సల్య ప్రోగ్రామ్ కింద స్పాన్సర్షిప్ ప్రోగ్రామ్ ఒకటి అప్లికేషన్స్ ఇన్వైట్ చేయడం జరుగుతుంది. సో ఈ అప్లికేషన్స్ని ఆర్ఫన్స్ ఉన్నా కానీ, సెమీ ఆర్ఫన్స్ కానీ, అంటే అనాథలు కానీ, తల్లి లేక తండ్రి లేని వాళ్ళకి కానీ, ఎకనామికల్గా బ్యాక్గ్రౌండ్ వాళ్ళు, అంటే రూరల్లో 72,000 కంటే ఆదాయం తక్కువ, అర్బన్లో 96,000 కంటే ఆదాయం తక్కువ ఉన్న వాళ్ళు ఎలిజిబుల్ అవుతారు. ఇంకా ఏదన్నా తల్లిదండ్రులు జబ్బున పడిన వాళ్ళు కానీ, తల్లిదండ్రులు విడిపోయిన పిల్లలకు కానీ, సో పిల్లలకు నెలకి 4,000 చొప్పున కంటిన్యూస్గా 3 సంవత్సరాలు ఇవ్వడానికి అప్లికేషన్స్ని మేము ఇప్పుడు ఇన్వైట్ చేస్తున్నాము, ఆహ్వానిస్తున్నాము. కావున ఇది అంగన్వాడీ టీచర్స్ లెవెల్లో సర్వే జరుగుతుంది. అంతా పిల్లల నమోదు తీసుకుంటున్నారు. మీరు ఎవరైనా కూడా ఈ పరిధిలోకి వస్తే మీరు అప్లై అంగన్వాడీ టీచర్ దగ్గరికి వెళ్తే ఇంకా మరిన్ని వివరాలన్నీ మీకు దీనికి సంబంధించి మీరు అర్హులో కాదో చెప్పి మిమ్మల్ని నమోదు చేయడం జరుగుతుంది. మీ అప్లికేషన్ స్వీకరించడం జరుగుతుంది. దీనికి చివరి తేదీ 15వ తేదీ కాబట్టి అందరూ ఈ అవకాశాన్ని సద్వినియోగం చేసుకొని ఈ అప్లికేషన్స్ని సంబంధిత అంగన్వాడీ టీచర్ కానీ, సూపర్వైజర్ కానీ, కన్సల్ట్ ఐసీడీఎస్ కార్యాలయంలో కానీ ఇవ్వగలరని నేను కోరుతున్నాను. థ్యాంక్ యూ.